ตังหลาย หื้อได้ยินได้ฟังกั๋นตวย ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์เนี่ย อยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ณ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง วันนี้เฮาปะกั๋นแถมวันนึ่งนะ ในบรรยากาศหน้าฝนนะ แต่เจ๊านี้ประมาณสักเตี้ยงคืน ท่านผู้ฟังนะ ฝนตกลงมาหนักหน้อยนึ่งนะฮะ ก็ปอสมควรเลยทีเดียวนะ พายุเข้ามาจ๋นเกิ่งชั่วโมงนะฮะ แล้วก็สายๆ ต๋อนนี้ก็มีมิดๆ มอดๆ มาหน้อยนึ่งนะฮะ พร้อมตี้จะตกอยู่ได้ตลอดเวลา ก็มันเป๋นหน้ามัน ท่านผู้ฟัง หน้าเข้าพรรษาเนาะ ก็ตักเตือนกั๋นท่านผู้ฟัง ตี้อยู่ใก้น้ำนะ ตี้อยู่ใก้ห้วย ใก้น้ำ ระวังน้ำเอ่อล้นนะ น้ำป่าไหลหลาก หันตางจังหวัดสมุทรปราการ ก็ท่วมกั๋นจ๋นมิดหลังรถยนต์อะ ใก้ทะเลแต๊ๆ เนาะ สมุทรปราการตางบางปูอย่างหมู่นี้นะ ไหลท่วมมาจ๋นรถยนต์ไหลไปตวยน้ำก็มี อย่างก็มีอย่างเงี้ยนะ อันเฮาต้องระมัดระวัง ดินโคลนถล่มตวยเนาะ หมู่ตี้อยู่ใก้ดอยนะ ดินโคลนถล่ม น้ำป่าไหลหลากนะ ต้องระมัดระวังกั๋นตวย ในหน้านี้ท่านผู้ฟัง ปกติ อสม. ก็มารณรงค์กั๋นเรื่องของโรคไข้เลือดออกนะ โรคชิคุนกุนย่านะ แจกทรายอะเบท รวมไปจ๋นเถิงคว่ำกะโหละกะลา น้ำตี้มันบ่ได้ใจ๊นะ บ่มีฝาปิดถังนะฮะ แล้วก็ตี้มันได้ใจ๊อยู่ก็หาฝามาปิด บ่หื้อยุงไปไข่นะ เป๋นแมงดุกดิก เพื่อตี้จะเกิดเป๋นยุงขึ้นมาขบเฮา แต่ว่าช่วงนี้ก็ซาๆ ไปหน้อยนึ่งนะ โรคไข้เลือดออกก็บ่ฮู้ว่ามันระบาดก่อนะ หายไปเลย เงียบไปเลยนะ มาโรคตี้ผู้คนทั้งหลายนะ หวาดระแวงแล้วก็เป๋นปัญหาสำหรับปี้น้องทั่วโลกนะ หนักขึ้นก็คือโรคไข้โควิด ก็ถือว่ามีความน่ากังวลลดลงนะ บ่ค่อยน่าเป๋นห่วง เพราะว่าดูจากสถิติคนตี้ติดเนี่ย ต๋อนนี้เหลือ 15,000 ต่อวันเนาะ เหลือ 15,000 ต่อวัน จาก 20,000 20,000 ป๋ายนี่นะ มาเหลือ 15,000 ต่อวัน แต่ว่าน่าเป๋นห่วงก็คือ สถิติคนต๋าย 200 ขึ้นนะ ก็หนักอะ จากวันละ 100 ก็ต๋อนนี้เป๋น 200 ป๋ายนะ ต๋ายหนักขึ้น แต่ว่าจ๋ำนวนคนติดเนี่ยน้อยลง อาจจะเป๋นเพราะวัคซีนตี้รัฐบาลจัดสรรนะ ตางต่างประเทศเปิ้นเอามาบริจาคหื้อพ่องอะหยังพ่องนี่เนาะ ได้ฉีดกั๋นทั่วหน้า แต่วานี้มีหมอจากโฮงยาแม่เมาะนะ ซึ่งก็ทำงานตวยกั๋นเรื่องของก๋านพัฒนาสังคม เรื่องสุขภาวะอย่างเนี้ยนะ มานั่งอู้นั่งเอยกั๋น บอกว่า โอ้ วันนี้เนี่ยฉีด 800 คนเลยทีเดียว ตี้อำเภอแม่เมาะนะ แล้วก็วันพรุ่งนี้วันตี้ 1 เนี่ย ฉีดตี้ตำบลสบป้าดก็ประมาณ 300 นะ 300 กว่าคน อาตมาภาพก็ฮับเป๋นเจ้าภาพเลี้ยงน้ำดื่มนะ หื้อกับอันคนตี้มาฉีดวัคซีนนะ ก็มีอยู่ 2 วัน ก็คือวันตี้ 1 กับวันตี้ 17 นะ ก็เตื้อนึ่งก็ 300 คน น้ำได้เป๋นเศรษฐี ตานน้ำได้เป๋นเศรษฐี เฮาก็ตานเนาะ มันก็บ่เต้าใดนะฮะ ตานไปได้บุญได้กุศลกับคน มารอฉีดยาก็เอาน้ำไปดื่มอย่างเงี้ยนะ ฉีดยาแล้วก็ดื่มน้ำนะ ก็เป๋นอานิสงส์ผลบุญ ก็โรคนี้มันก็ลดลงนะ จ๋ำนวนคนติด แต่ว่าไปเน้นตี้จ๋ำนวนคนต๋าย ก็คือว่าคนตี้ติดตี้เป๋นเนี่ยนะ ตี้ฮักษาบ่ได้ ฮักษายากแล้วเนี่ย ก็ทรุดลงนะ ไปสู่ภาวะความต๋าย เพราะฉะนั้นเนี่ย เฮาจะต้องป้องกั๋นตั๋วเก่า บ่หื้อตั๋วเฮาเนี่ยไปติดโรค ท่านผู้ฟัง บ่หื้อเฮาเป๋นโรคนะฮะ โดยก๋านสวมหน้ากากอนามัย ล้างมือด้วยเจลแอลกอฮอล์ จะว่ามันพล่านก็พล่านนะ ก็ผู้คนหลากหลายอะนะ ก็จะติดจะเป๋นกั๋นนักอะ แล้วก็มันง่ายตวย เพราะฉะนั้นก็ต้องระมัดระวังกั๋น แล้วก็ตางรัฐบาลเองนะ ดูเหมือนว่าเปิ้นจะคลายล็อกในจังหวัดตี้เข้มงวดนะ จะคลายล็อก เริ่มมีก๋านเปิด จะเริ่มละนะฮะ มีก๋านเปิดก๋านเฮียนก๋านสอนของนักเรียน ร้านอาหารอะหยังต่างๆ ก็จะเริ่มเปิดขึ้นมา คลายวิกฤตนะ ตี้ล็อกไว้ บ่หื้อขาย บ่หื้อทำกิจกรรมอะหยัง จ๋ำนวนคนตวยเนาะ อาจจะเพิ่มขึ้นจากห้ามจัดกิจกรรม คนตี้มันเกิน 20 คนนี่เนาะ ก็จะมาเป๋น 50 คนนะ บ่เกิน 50 คนอย่างเงี้ย ก็เริ่มมีก๋านคลายล็อกผ่อนปรนอะหยังขึ้นมากั๋นนักขึ้น ก็ถือว่าเป๋นนิมิตหมายอันดี แต่คงจะแหมเมินนะ กว่าโรคนี้มันจะยั้งจะหยุดจะซาไป บ่ฮู้ว่าตังเดือนตังธันวา เดือนมกรานี้ บ่ฮู้ว่าจะยั้งจะเซาไปก่อนะฮะ แล้วลองดูกั๋น ปี๋ตี้แล้วก็บ่ได้จัดงานส่งท้ายปี๋เก่าต้อนรับปี๋ใหม่วิถีไทยวิถีพุทธนะ ศึกษาปฏิบัติธรรมกั๋นในช่วงท้ายปี๋สักกำนะฮะ กิจกรรมก๋านงานของปี้น้องเครือข่ายตังสถานีวิทยุเครือข่าย สถานีวิทยุคลื่นสีขาวเพื่อชาวประชา ก็ยั้งหยุดกั๋นไปหลายกิจกรรม ทั้งๆ ตี้เฮาอันกะเกณฑ์กั๋นว่าจะดำหัวครูบาอาจ๋ารย์พระสงฆ์ พระนักจัดรายก๋านวิทยุนี่นะ ในช่วงเดือนเมษา โรคระบาดมันก็แพร่มา ก็เลยยั้งหยุดกั๋นไปเหียนะฮะ ก็เลยบ่ได้จัดก๋านจัดงานกั๋น คนก็บ่ค่อยได้เดินตางกั๋น ก็กองหากั๋นท่านผู้ฟังเนาะ เอาใจ๋ส่งหากั๋น เติงหากั๋น กำเดียวถ้าสถานก๋ารณ์มันดีขึ้น มันคลี่คลายนะ ดูเหมือนว่ามันจะเป๋นไปในตางนั้นเนาะ เฮาก็มาปะมาปบกั๋นแหมกำนึ่งนะ มาจุมาจ้อมกั๋นแหมกำนึ่ง มากิ๋นมาตานกั๋นแหมกำนึ่งนะฮะ ช่วงนี้ก็เป๋นช่วงวิกฤตดูแลตั๋วเอง บางคนมาเถิงช่วงนี้เนี่ยก็มีโอกาสได้มาผ่อตั๋วเก่านะ ได้มาดูแลตนเอง จากตี้มัวไปยุ่งกับคนอื่น ไปสุ่นกับคนอื่นเนี่ย ก็เถิงเวลาได้มาผ่อตั๋วเก่า บ่ได้ไปไหนนี้เนาะ บ่ไปหาคนนั้น บ่ได้ไปบ้านเหนือ บ่ได้ไปบ้านใต้ บ่ได้ไปหาญาติพี่น้องนะ ก็มาดูแลตั๋วเอง มาผ่อมากอยตั๋วเอง มันก็ดีขึ้นอะ มาผ่อตั๋วเฮา เฮาหันข้อบกพร่องอะหยังของเฮาพ่อง เฮาก็ปรับปรุงข้อบกพร่องนั้น ข้อดีก็มันดีแล้ว ก็ดีขึ้นแหม สร้างมันดีขึ้นแหมนะ เยียะหื้อมันดี ข้อเสียตี้มันมีอยู่ก็ตัดลงไปนะ บ่หื้อมันมาเป๋นปัญหากับชีวิตเฮาแหม อันนี้ก็เป๋นโอกาสนึ่งตี้เฮาได้จากโรคนี้เนาะ คือโรคโควิด 19 เนี่ย มันทำหื้อเฮาได้ดูแลตนเอง แต่ว่าอัน อย่างว่ามันบ่ใจ้แค่เรื่องของโรค มันเป๋นเรื่องของเศรษฐกิจตวย เศรษฐกิจตกต่ำ ลำบากในเรื่องของก๋านทำมาค้าขาย ในก๋านเซาะหากิ๋น เงินทองก็เขียมนะ ฮิหายาก ก็ต้องอดออมกั๋นท่านผู้ฟัง ช่วงนี้บ่ใจ๊จ่ายสุรุ่ยสุร่าย ใจ๊จ่ายฟุ่มเฟือยนะ กิ๋นพ่องตานพ่อง ก็เอาต๋ามอัตภาพนะ อันอู้เถิงเรื่องตานท่านผู้ฟัง ต๋อนนี้กุฏิ เรือนพักสามเณรตี้ศรัทธาสาธุชนตังหลายมาฮ่วมบุญตอดกฐินตอดผ้าป่ากั๋นครั้งตี้แล้วเนาะ มาเถิงช่วงทาสีนะ ตังนอกเนี่ย ทาสีเสร็จเรียบร้อยละ ใผใค่หันเนี่ยนะ ไปดูในเฟซบุ๊กของอาตมาภาพนะ พระสาธิต ธีระปัญโญ แล้วก็ดูในเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ไปผ่อไปกอยฮูปกั๋นนะ ตังนอกนี้เสร็จเรียบร้อย ใจ๊สีปูนรอบ งามๆ ท่านผู้ฟัง เหลือตังในนะ ศาลาก็จะใจ๊เวลาสัก 3 วัน 4 วัน เพราะว่าก๋านทาสีปูนรอบเนี่ยใจ๊รายละเอียดสูงพอสมควรนะ ใจ๊เวลานัก จะตาหลายรอบนะฮะ แน่นหนาสาหัสกั๋นพอสมควรนะ เหลือแหมสัก 2-3 วันก็จะแล้วละ ก็ยังว่านะ เดี๋ยวจะหาโอกาสนะ ตาน ถวายทานนะ แก่พระสงฆ์ จะดูว่า เอ๊ะ รัฐบาลเปิ้นคลายล็อกหื้อคนมาร่วมสัก 50 คนนะ หรือว่าหาโอกาสอันใดเมื่อใดอี้เนาะ จะกิ๋นจะตานกั๋น งานทำบุญถวายกุฏิเรือนพักสามเณรนะ เสียดายถ้ามันนั้นคนมาได้นักเนี่ย ก็จะจวนปี้น้องมาฮ่วมกิ๋นฮ่วมตานฮ่วมทำบุญกั๋นนะ แต่ว่าช่วงนี้ก็คงลำบากนะฮะ ก็เอาเฉพาะภายในนะ เดี๋ยวดูแหมกำท่านผู้ฟังนะ อันนี้ก็แจ้งหื้อท่านผู้ฟังทั้งหลายได้ทราบถึงความก้าวหน้านะ ของก๋านสร้าง ก็ท่านผู้ฟังได้มาฮ่วมสร้างฮ่วมแป๋งกั๋น ฮ่วมฮอมจตุปัจจัยกั๋น ก็เป๋นตี้เสร็จเรียบร้อยนะ จะว่าเรียบร้อยก็ยังบ่เรียบร้อยเหลือแหมน้อยเดียวนะ ประมาณสัก 5% เรื่องของสีภายใน ถ้าเสร็จสีภายในเรียบร้อยแล้วก็เป๋นอันตี้เสร็จนะ บ่ต้องมาติดอะหยังละนะฮะ ครั้งต่อไปเดี๋ยวก็จะดูโรงครัวแหมกำนึ่งนะ ท่านผู้ฟัง ดูโรงครัวแหมกำนึ่งนะ หอฉันมีแล้วนะ แต่ยังบ่มีโรงครัวเตื้อ เดี๋ยวก็จะสร้างจะแป๋ง ก้อยๆ ฮิก้อยหากั๋นไปนะ ถ้าได้มาก็ทำไปนะ อันนี้ก็เป๋นความก้าวหน้าตี้มารายงานหื้อท่านผู้ฟังทั้งหลายได้ฮับฮู้ฮับทราบ เหตุบ้านก๋านเมือง ข้อมูลข่าวสาร แล้วก็เตือนภัยนะ หื้อระมัดระวังเรื่องน้ำนะ ตี้อยู่ใก้ เปิ้นฮ้องว่าใก้ลำคลองนะ ใก้แม่น้ำ ก็ระวังน้ำเอ่อล้นนะ น้ำไหลหลาก ถ้าอยู่ตี้ดอยนะ บ้านอยู่บนดอยนะ อยู่ใก้ดอย ก็ระวังดินโคลนถล่ม น้ำป่าไหลหลาก ต้องหื้อระมัดระวัง เรื่องของยุงตวยเนาะ เรื่องของยุง ละอ่องละแอ่งต่างๆ ตี้ตากฝนไว้นะ ยุงไปไข่ในหั้น จะมาขบเฮาก็จะเป๋นโรคชิคุนคุนย่า เป๋นโรคไข้เลือดออก ก็คว่ำกั๋น สำหรับอันหม้อไหอะหยังต่างๆ ตี้มีอยู่ ก็ต้องปิดต้องบัง เอาทรายอะเบทไปใส่เหียนะ แล้วก็อู้เอ่ยกั๋นเถิงโรคโควิด-19 ซึ่งสถานการณ์ก๋านแพร่ระบาดของโรคก็ลดลงนะ จ๋ำนวนคนติดก็จะมีอยู่ประมาณสัก 15,000 นะ โดยประมาณนั้น แต่ว่าไปเน้นตี้คนต๋ายนะ 200 กว่า 200 กว่า ตึงวันตึงวัน อันนี้ก็ดีอย่างนึ่งนะ ก็คือมันลดลง ก๋านติดของคนเนี่ย ก๋านแพร่ระบาดในหมู่คนเนี่ยมันลดลง แต่ว่าก๋านต๋าย คนตี้ติดแล้วต๋ายเนี่ยนักขึ้นนะ อันนี้ก็น่าเป๋นห่วง มีสองอย่างก็คือ นึ่งยินดีนะ สองเสียใจ๋ตวยนะฮะ อย่างไรก็ต๋ามท่านผู้ฟัง เฮาก็จะต้องตั้งสติ ทุกสถานการณ์ตี้มันเป๋นไป ตี้มันเป๋นอยู่ มันเกิดขึ้นมาบนโลกนี้ เฮาอยู่ในโลกนี้ก็ต้องปะกับมันนะ อยู่ตี้ว่าเฮาจะก้าวป๊นข้ามผ่านมันไปได้อย่างใด ก๋ำลังใจ๋เต้าอั้นท่านผู้ฟังนะ หื้อมีก๋ำลังใจ๋ตี้เข้มแข็ง เปิ้นบอกว่า ล้มแล้วลุกขึ้นมาต้องต่อสู้ ให้มันรู้ว่าจะแพ้อีกแค่ไหน ล้มแล้วลุกตื่นตัวด้วยหัวใจ เริ่มต้นใหม่ต่อไปอย่าได้กลัวนะ ปัญหาทุกปัญหามันมีอยู่ พระพุทธเจ้าตรัสว่ามันเป๋นตถตา ตถตา คือมันเป๋นเช่นนั้น คือมันเป๋นอยู่อย่างเนี้ย มันเป๋นอย่างเนี้ย มันอยู่ตี้เฮาจะเข้าไปเฮียนฮู้มัน อยู่กับมันนะ แก้มันได้นักได้น้อยแค่ไหนนะ มีความอดทนเนาะนะ เข้าไปเฮียนฮู้มัน ไปอยู่กับมันนะ ไปแก้ไขมัน อยู่กับมันได้มากได้น้อยแค่ไหน ถ้าคนไหนเฮียนฮู้นักนะ แก้นัก แล้วก็อยู่กับมันได้เนี่ย ก็ตุ๊กข์น้อยนะ ตุ๊กข์น้อย แต่คนไหนแก้บ่ได้ เฮียนฮู้บ่นัก ก็อยู่กับมันบ่ได้ ก็ตุ๊กข์นักนะ มันอยู่ตั๊ดนี้นะ หัวใจ๋ของมันเนาะ เอาละ ท่านผู้ฟัง มาสู่เนื้อหาสาระของเฮานะ ตี้มาปะมาปบกั๋นในวันนี้เป๋นเรื่องของมงคล 38 ประก๋านนะ ได้อู้กั๋นมาเรื่อยๆ เรื่อยๆ หลายอาทิตย์ หลายสัปดาห์นะฮะ มาเถิงมงคลข้อตี้ 15 นะ ทานัญจะ ทานัญจะ อู้เถิงเรื่องของก๋านตานนะ ทานัญจะ อู้เถิงเรื่องของก๋านตาน เปิ้นบอกว่า ควรบำเพ็ญซึ่งทานคือการให้ ท่านว่าไว้สวยงามสามสถาน หนึ่งให้ของ สองธรรมะชนะมาร อภัยทานที่สามงามเหลือเกินนะ ควรบำเพ็ญซึ่งทานคือการให้ ท่านว่าไว้สวยงามสามสถาน หนึ่งให้ของ สองธรรมะชนะมาร อภัยทานที่สามงามเหลือเกิน ท่านผู้ฟัง ก๋านหื้อตานเนี่ย คือก๋านหื้อตี้บ่หวังผลตอบแทน โดยหมายหื้อคนตี้ได้ฮับเนี่ย ได้ป๊นจากตุ๊กข์นะ ได้หลุดป๊นจากความตุ๊กข์ความลำบาก ในสภาวะตี้เปิ้นเป๋นอยู่นะ เฮาหื้อโดยตี้บ่หวังผลตอบแทน เพื่อตี้จะจ้วยเหลือ หื้อเปิ้นนั้นป๊นจากตี้ตุ๊กข์ขึ้นไปสู่ตี้สุขนะ มันก็มีสามประก๋าน ท่านผู้ฟัง ประก๋านแรกก็คืออามิสทาน คือก๋านหื้อวัตถุสิ่งของ หรือว่าหื้อเงินเป๋นตาน อันนี้อันแรกคืออามิสทาน เฮาถวายสังฆตาน เฮาตานนั้นตานนี้ เป๋นเงินเป๋นทอง เป๋นข้าวของ เป๋นดอกไม้ เป๋นอาหาร เป๋นอันข้าวสารอาหารแห้งอี้เนาะ เป๋นเครื่องใจ๊ไม้สอย อันนี้ก็เป๋นอามิสทาน คือก๋านหื้อวัตถุสิ่งของ หรือว่าเงินเป๋นตาน แหมอันนึ่งคือธรรมทาน ท่านผู้ฟัง คือก๋านสอนหื้อธรรมะเป๋นความฮู้เป๋นตานนะ คือธรรมทาน คือหื้อธรรมะ หื้อสิ่งตี้มันเป๋นเคล็ดลับ เป๋นเทคนิค เป๋นวิธีก๋านดีๆ อี้เนาะ หื้อกับเปิ้น แนะนำกับเปิ้น บอกกับเปิ้น อันนี้คือธรรมทานนะ เน้นหื้อธรรมะก่อน แล้วก็สอง ความฮู้ตี้มันเป๋นประโยชน์ อะหยังตี้มันเป๋นประโยชน์ อย่างเฮาส่งไลน์กั๋นนี่ก่ะนะ แต่งแต่ง แต่งแต่งเนี่ย ส่งไปตางเฟซบุ๊กนี่เนาะ ในช่องแชทอะนะ อันนั้นอันนี้ เรื่องนั้นเรื่องนี้ ก็เป๋นก๋านหื้อตานนะ เปิ้นฮ้องว่าเป๋นธรรมทานนะ คนตี้ได้ฮับก็จะได้ประโยชน์จากก๋านตี้เฮาส่ง แหมอันนึ่งคือก๋านหื้ออภัยนะ คือก๋านหื้ออภัย ในสิ่งตี้คนอื่นทำบ่ดีกับเฮา บ่จองเวรหรือว่าบ่พยาบาทกั๋นนะ สามอย่างเนาะท่านผู้ฟัง อามิสทาน คือก๋านหื้อวัตถุสิ่งของ หรือว่าหื้อเงินเป๋นตาน ธรรมทาน คือก๋านสอนหื้อธรรมะเป๋นความฮู้นะ เป๋นตาน แล้วก็อภัยทาน คือก๋านหื้ออภัยในสิ่งตี้คนอื่นทำบ่ดีกับเฮา บ่ไปจองเวร บ่ไปพยาบาทเคียดแค้นอะหยังนะ ในบรรดาก๋านหื้อตานตึงสามอย่างนี้ก็คืออามิสทาน ธรรมทาน แล้วก็อภัยทานเนี่ยนะ พระพุทธเจ้าสรรเสริญนะ สรรเสริญอภัยทาน คือก๋านหื้ออภัยในสิ่งตี้คนอื่นทำบ่ดีกับเฮา เฮาบ่ไปจองเวร เฮาบ่ไปพยาบาทกั๋น อันเนี้ยพระพุทธเจ้าสรรเสริญอันนี้นะ อันนี้คือก๋านหื้อตานสามอย่าง ท่านผู้ฟัง ทีนี้มาอู้เอยกั๋นเถิงเรื่องก๋านหื้อตานตี้ถือว่าเป๋นความดีเนี่ย ก๋านทำทานหื้อได้บุญนัก มันจะเยียะอย่างใดนะ ก๋านหื้อตานจะได้บุญนัก มันจะเยียะอย่างใด คือต้องบอกก่อนว่า มันบ่ได้ขึ้นอยู่กับวัตถุตี้ตาน มันบ่ได้อยู่ตี้จ๋ำนวนปริมาณตี้ตาน ว่าจะได้บุญนักจะได้บุญน้อย อย่างเฮาแป๋งวิหารตาน หื้อตานวิหารเป๋นตานนี่เนาะ มันก็ โอ้ อานิสงส์มหาศาลนะ แต่ว่ามันบ่ได้หมายความว่าเฮาจะได้เต๋ม ถ้าองค์ประกอบมันบ่ครบนะ เฮาก็ตานเงินลอ สมมุติตานล้าน ตาน 10 ล้านเนี่ย บ่แน่ว่าจะได้เต๋ม บ่แน่ว่าจะได้นัก มันขึ้นอยู่กับองค์ประกอบ บางคนตานวิหาร เอาอันกระเบื้องแผ่นนึ่ง ก็ได้อานิสงส์นักกว่าคนตานเป๋น 10 ล้าน บางเตื้อนะ บางเตื้อนะ มันขึ้นอยู่กับองค์ประกอบนะ มันขึ้นอยู่กับองค์ประกอบ บางคนตาน 20 บาท ไปเทียบกับคนตาน 10 ล้าน อาจจะได้อานิสงส์นักกว่า ท่านผู้ฟัง องค์ประกอบตี้ว่าเนี่ย ตี้ทำหื้อก๋านทำบุญมันได้นักได้น้อยเนี่ย มันเป๋นอะหยัง มันเป๋นอย่างใด เปิ้นบอกว่า ก๋านทำทานหื้อได้บุญนัก มันต้องประกอบ หรือว่าเถิงพร้อมไปด้วยองค์ประกอบสามประก๋าน อันแรก วัตถุบริสุทธิ์นะ วัตถุบริสุทธิ์ เปิ้นฮ้องว่าไทยธรรม ไทยธรรม หรือว่าสังฆทานนั่นเอง สังฆทานหรือไทยธรรม อันแรกคือวัตถุบริสุทธิ์ คือของตี้หื้อเนี่ย จะต้องเป๋นของบริสุทธิ์ เดี๋ยวจะบริสุทธิ์อย่างใดนั้น จะอธิบายแหมกำนึ่ง แหมอันนึ่งคือเจตนาบริสุทธิ์ของคนหื้อนะ เจตนาของคนหื้อก็คือทายกทายิกาเนี่ย เจตนาบริสุทธิ์ในก๋านหื้อนะ บริสุทธิ์อย่างใดเดี๋ยวจะอธิบายแหมกำนึ่ง แล้วก็สาม บุคคลบริสุทธิ์ก็คือคนตี้ฮับ คนตี้มาฮับของเฮาเนี่ย จะต้องเป๋นผู้บริสุทธิ์นะ มันประกอบไปด้วยองค์สามอย่าง นึ่ง ไทยธรรม หรือสังฆทาน ตี้เป๋นวัตถุเนี่ยบริสุทธิ์ สอง เจตนาบริสุทธิ์ของ เจตนาของคนหื้อ ตี้เปิ้นฮ้องว่าทายกทายิกาเนี่ย จะต้องบริสุทธิ์ แล้วก็คนฮับ เปิ้นฮ้องว่าปฏิคาหก คนฮับเนี่ยเปิ้นฮ้องว่าปฏิคาหก จะต้องบริสุทธิ์นะ อาศัยองค์ประกอบสามอย่างนะ ของตี้หื้อคือไทยธรรมต้องบริสุทธิ์ เจตนาของคนหื้อก็คือทายกทายิกา อุบาสกอุบาสิกา จะต้องบริสุทธิ์ คนฮับนะ ตี้เป๋นปฏิคาหก ก็จะต้องบริสุทธิ์ ทีนี้เฮามาผ่อรายละเอียดนะ แต่ละอย่างแต่ละอย่างในเรื่องของความบริสุทธิ์ ท่านผู้ฟัง อันแรกนะ วัตถุบริสุทธิ์ ก็คือของตี้จะหื้อตานเนี่ย ต้องเป๋นของตี้ตั๋วเก่าได้มาโดยสุจริตชอบธรรม บ่ไปคดไปโกงมา หรือว่าบ่ไปเบียดเบียนใผมาหื้อตานนะ จะต้องบ่ไปคดไปโกง ไปเบียดเบียน ไปลักของใผมาหื้อตาน เป๋นของฮิมาด้วยชอบ ประกอบด้วยเจตนาอันดีตี้หามานะ อันเปิ้นเปรียบเทียบว่า หื้อตานด้วยน้ำพริกผักต้ม ตี้หาได้มาโดยบริสุทธิ์ ได้กุศลนักกว่าตานโต๊ะจีนนะ ราคาเป๋นปัน ด้วยเงินทองตี้หามาด้วยบ่บริสุทธิ์นะ เปิ้นเปรียบเทียบอย่างอี้นะ ตานน้ำพริกผักนึ่ง ตี้จริงน้ำพริกผักนึ่งมันจัดลำละนะ ของเน็ตกำแล้ว ตานน้ำพริกผักนึ่ง กับตานอาหารโต๊ะจีนนะ ตานน้ำพริกผักนึ่งมันอาจจะบ่กี่บาทอะ แต่ว่าตานอาหารโต๊ะจีนเนี่ยมันเป๋นหลายปันโลนะ แต่ว่าเจตนามันบริสุทธิ์อะ ตานน้ำพริกผักนึ่งเนี่ย ก็ของบริสุทธิ์ตวยอะ หามาด้วยชอบประกอบด้วยธรรมอะ แต่ว่าตานโต๊ะจีนหลายปันก็ไปโกงเปิ้นมาอะ เอาเงินตี้โกงมามาตานอย่างเงี้ย มันก็ได้น้อย อย่างนี้เป็นต้นเนาะ ด้วยความเจื้อเนี่ย ก็คือวัตถุบริสุทธิ์ หรือว่าไทยธรรมบริสุทธิ์เนี่ย จะต้องเป็นของตี้หาได้มาด้วยความบริสุทธิ์ใจ๋ ฮิมาด้วยชอบประกอบด้วยธรรม เปิ้นก็เลยมีธรรมเนียมในก๋านสุมาครัวตาน ท่านผู้ฟัง ในก๋านสุมาครัวตานนะ อย่างตี้อันป้ออาจ๋ารย์ หรือว่าปู่จ๋ารย์วัดนำสุมาครัวตานน่ะ โย สันนิสินโน วาราโพธิมูเล มารัง สะเสนัง มะหันติง วิจโย สัมโพธิมากัญจิง อนันตัลยาโน โลกุตตโม ตัง ปะนามามิ พุทธัง นี่นะ ได้คำตี้ทำได้ย่ำตี้สูง ได้ทำเหงื่อคายน้ำลายตกใส่ ย้อนตกใส่ของตานนะ ได้กิ๋นก่อนตานลูน บ่ได้ปันปุ้นปันส่วน ย้อนได้ด่วนยุบเอาของกิ๋นครัวตานอี้ลอ จะหื้อของกิ๋นครัวตาน หรือว่าไทยธรรมนั้นมันบริสุทธิ์ ก็เลยมีประเพณีมาสุมาครัวตาน นะ มาสุมาขวดตาน แต่ว่าก๋านสุมาขวดตานเนี่ย มันบ่ใจ้จะทำหื้อของตี้ตานนั้นบริสุทธิ์นะ เกิดไปลักของเปิ้นมา ต่อหื้อสุมาขวดตานนักเต้าใด สุมาขวดตานยาวเต้าใด หลายรอบเต้าใด มันก็ตึงบ่บริสุทธิ์ เพราะว่าความบริสุทธิ์บ่บริสุทธิ์เนี่ย มันได้มาจากก๋านหามา นะ หามาโดยชอบประกอบด้วยธรรม แต่ว่าตี้เยียะเนี่ยก็เพราะหื้อคนตังหลัง คนอนุชนคนรุ่นหลังได้ตระหนักระลึกว่า เออ ของตี้หามานี่จะต้องเป๋นของสะอาดบริสุทธิ์เน่อ เนี่ย คือฮิมาโดยชอบประกอบด้วยธรรมนะ จะไปลักไปจกอะหยังมาตานเน่อ ไปเอาของคนอื่นเปิ้นมาตานนะ นะ อย่างนี้เป๋นต้น ท่านผู้ฟัง มันก็เลยมีธรรมเนียมสุมาขวดตาน มันก็เลยมีธรรมเนียมสุมาขวดตาน อย่างเงี้ยนะฮะ นี่คือวัตถุบริสุทธิ์นะ อันตี้สอง เจตนาบริสุทธิ์ คือมีเจตนาเพื่อกำจัดความตระหนี่ออกจากใจ๋ของตั๋วเก่า ทำเพื่อเอาบุญ บ่ใจ้เอาหน้า บ่ใจ้เอาจื้อเอาเสียง บ่ใจ้เอาความเด่นความดังนะ ความฮัก จะต้องมีเจตนาบริสุทธิ์ทั้งสามขณะ คนตี้ตานนี่นะ จะต้องมีเจตนาบริสุทธิ์ทั้งสามขณะ ก่อนหื้อ ท่านผู้ฟัง ก็มีใจ๋เลื่อมใสศรัทธาเป๋นทุนเดิมอยู่แล้ว เต็มใจ๋ตี้จะทำบุญนั้น อันนี้คือก่อนหื้อเนาะ ขณะหื้อก็ตั้งใจ๋หื้อ หื้อด้วยใจ๋เบิกบานนะ หื้อด้วยความจื้นอกเย็นใจ๋นะ หลังหื้อก็มีใจ๋แช่มชื่น บ่นึกเสียดายสิ่งตี้หื้อไปแล้ว สิ่งตี้ตานไปแล้ว ก็เฮาตานไปแล้วโล ตกไปเป๋นของเปิ้นแล้ว จะเอาไปเยียะอย่างใด มันก็เป๋นบาปเป๋นบุญของเปิ้น แต่เฮาตานแล้วก็ได้บุญแล้วนะ อันนี้คือตั๋วคนหื้อนะ ตั๋วคนหื้อ อุบาสกอุบาสิกานะ ก่อนหื้อ ขณะหื้อ หลังหื้อ จะต้องมีใจ๋บริสุทธิ์ ก่อนหื้อก็มีใจ๋เลื่อมใสศรัทธาเป๋นทุนเดิม เต็มใจ๋ตี้จะทำบุญนั้น ขณะหื้อก็ตั้งใจ๋หื้อ หื้อด้วยความเบิกบานใจ๋ หลังจากหื้อแล้วก็มีใจ๋แช่มชื่นเบิกบาน บ่นึกเสียดาย อันสุดท้าย คือบุคคลบริสุทธิ์ พุทธเจ้าตรัสว่าพระสงฆ์เป๋นเนื้อนาบุญอันยิ่งใหญ่กว่านาบุญอันดีทั้งหลาย เปิ้นจัดลำดับเป๋นขั้นเป๋นขั้นอย่างอี้ ท่านผู้ฟัง คือถ้าจะอู้ง่ายๆ เนี่ยก็คือหื้อตานกับพระสงฆ์เนี่ยได้บุญนักที่สุด แต่ว่ามันก็อยู่ต๋ามลำดับขั้น เช่น หื้อกับสัตว์เดรัจฉาน 100 เตื้อ 100 ตั๋ว บ่เต้ากับหื้อตานกับคนตี้บ่มีศีลบ่มีธรรมเตื้อเดียวนะ หื้อตานกับคนบ่มีศีลบ่มีธรรม 100 เตื้อ 100 คน บ่เต้ากับหื้อตานแก่คนมีศีลมีธรรมเตื้อเดียว คนเดียว หื้อตานกับคนมีศีลมีธรรม 100 เตื้อ 100 คน บ่เต้ากับหื้อตานแก่พระสงฆ์รูปเดียวครั้งเดียว หื้อตานแก่พระสงฆ์นะ 100 รูป อันรูปเดียวเนี่ย 100 เตื้อ ก็บ่เต้าหื้อตานกับสังฆะ ก็คือหมู่แห่งพระสงฆ์ ก็คือตั้งแต่สี่รูปขึ้นไปเตื้อเดียว หื้อตานแก่พระสงฆ์นะ สี่รูป 100 เตื้อ ก็บ่เต้าหื้อตานแก่พระสงฆ์ ซึ่งมีพระพุทธเจ้าเป๋นประธานเตื้อเดียว เฮาสังเกตงานพิธีต่างๆ ตี้เปิ้นจัดขึ้น พิธีกรรมต่างๆ ก็จะมีโต๊ะหมู่ มีพระพุทธรูปเป๋นประธาน แล้วก็มีพระสงฆ์นะ มันเป๋นอย่างนั้นเหรอ มีกัณฑ์พระพุทธตวยนะ กัณฑ์พระพุทธเนี่ย ส่วนใหญ่เปิ้นก็เอาไปใจ๊กับวัด คือใจ๊ในวัด เป๋นก้าน้ำก้าไฟ เป๋นก้านั้นก้านี้ เนี่ยคือกัณฑ์พระพุทธ ก็โดยเอาพระพุทธเจ้ามาเป๋นประธาน ประมาณว่าพระพุทธเจ้าเป๋นประธานเน่อ แล้วก็มีพระสงฆ์ ก็คือพยายามหื้อโยมเนี่ยได้บุญสูงสุด นะ อย่างนี้เป๋นต้นเนาะ ไล่ลำดับขั้นมานะฮะ อันบ่าเดี่ยวนี้พระพุทธเจ้าบ่มีแล้ว ก็เอาพระพุทธรูปมาแตนนะ เป๋นประธานหื้อกับพระสงฆ์ อย่างนี้เป๋นต้น ท่านผู้ฟัง อันนี้คือถ้าทำต๋ามอย่างตี้ว่าเนี่ย สามอย่างก็คือวัตถุบริสุทธิ์ คือไทยทาน อันไทยธรรม สังฆตานบริสุทธิ์ เจตนาบริสุทธิ์ ก่อนหื้อ ขณะหื้อ หลังหื้อ แล้วก็คนฮับบริสุทธิ์ ก็ได้บุญเต็ม 100 เลยนะ ทั้งสามส่วนนี่นะ ถ้าครบพร้อมเนี่ย เถิงองค์ประกอบสามอย่างนี้ก็ได้บุญเต็มนะ เรียบร้อยนะ อันนี้คือก๋านหื้อตี้ได้บุญนักนะฮะ ทีนี้ท่านผู้ฟัง มาเถิงเรื่องของอานิสงส์ของก๋านหื้อตาน ซึ่งมีอยู่ประมาณ 11 อย่างนะ อานิสงส์ของก๋านหื้อตาน ตี้หื้อกั๋นไปตานกั๋นไปเนี่ย มันได้อานิสงส์อะหยังกั๋นพ่องอี้เนาะ อันแรก เปิ้นบอกว่าเป๋นตี้มาของสมบัติทั้งหลายนะ ถ้าหื้อตานนักนะ อย่างว่าเนี่ย ถ้าบ่มีออกมันก็บ่มีเข้านะ มันเต็มอยู่หั้น มันจะไปหาตี้เข้าตางใดเนาะ มันออกไปมันก็เข้ามาเหมือนน้ำ ถ้าขังไว้ ถ้าอยู่หั้นเมิน บ่เอาน้ำใหม่มาเปลี่ยน มันก็เน่าก็เหม็นนะ น้ำใหม่เข้ามา น้ำเก่าออกไป มันไหลลื่น เปลี่ยนเวียนวนกั๋นไปอย่างอี้ ก็เป๋นตี้มาของสมบัติทั้งหลาย ก๋านหื้อตานนะฮะ อันตี้สอง เป๋นตี้ตั้งแห่งโภคทรัพย์ทั้งปวง ท่านผู้ฟัง เป๋นตี้ตั้งแห่งโภคทรัพย์ทั้งปวง โภคทรัพย์ทั้งหลายนะ มันเริ่มจากก๋านหื้อตานน้อยๆ มันก็จะมานัก ก็คือเฮาเป๋นคนตี้มีศีลมีธรรม เป๋นคนทำบุญหื้อตาน คนเปิ้นฮู้ คนเปิ้นฮัก เปิ้นก็เอาไปทำงานนะ เปิ้นก็แบ่งปั๋นเกื้อกูลเฮา เพราะว่าอย่างน้อยคนหื้อตานเนี่ย ใส่บาตรทำบุญ งานนั้นงานนี้ประจ๋ำ เปิ้นก็เห็น เออ คนนี้เข้าท่า ควรตี้จะเอางานหื้อทำ บ่ว่าจะเป๋นงานเล็กงานน้อย งานใหญ่อะหยังต่างๆ อ่ะ ควรตี้จะเอามาทำงาน อันนี้ก็เลยเป๋นตี้ตั้งแห่งโภคทรัพย์ทั้งหลาย แหมอันนึ่งคือเป๋นผู้หื้อ คนตี้หื้อเนี่ยย่อมได้รับความสุข ตึงแต๊ท่านผู้ฟัง ก๋านหื้อตาน เวลาตานปุ๊บ ก็ม่วนอกม่วนใจ๋อะนะ ยิ่งได้เห็นสิ่งตี้เฮาตานนะ อย่างตานเป๋นเงินไปแล้วไปฮ่วมสร้าง แล้วเปิ้นสร้างเปิ้นทำ โอ้ มันสุบอกเย็นใจ๋ มันม่วนอกม่วนใจ๋ ตี้เปิ้นได้เอาไปเยียะเอาไปทำ เป๋นชิ้นเป๋นอันขึ้นมา หื้อมันเกิดประโยชน์แก่พหุชนคนหมู่มาก ไปสร้างศาลา ไปสร้างหนตาง ไปสร้างโน้นสร้างนี้สร้างนั้นนะ อย่างอันญาติโยมตี้มาฮ่วมบุญกับท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม ในคณะของเครือข่ายคลื่นสีขาวเพื่อชาวประชา มาตานตึงกฐินนะ มาตานตึงผ้าป่านะ นั่งรถไฟมาเนาะ นั่งรถไฟมาตานตี้ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ ต๋อนนี้นะ ได้ละ ศาลากุฏิเรือนพักสามเณร นอนได้ตึง 40 คนนะ นอนได้ 40 คนเลยทีเดียว ก็หลายแสนนะ 7-8 แสนนะ ได้ 7-8 แสนนะ ทอดกฐินทอดผ้าป่าทั้งหมดทั้งปวงก็รวมอยู่ประมาณ 5 แสนกว่าๆ นะ 3 แสนป๋ายๆ นี่ก็เซาะหาเอามาคนเดียวนะ ใจ๊เวลาอยู่พอสมควรนะ จ๋นปอได้เป๋นชิ้นเป๋นอันแน่ เฮาก็สุขใจ๋อะ หันแล้ว โอ้ มันม่วนใจ๋แต๊เนาะ นะ ม่วนใจ๋ เป๋นชิ้นเป๋นอัน เป๋นติ่นเป๋นตั๋ว คนได้มาใจ๊ประโยชน์นะ อย่างนี้ แหมอันนึ่งคือ คนหื้อเนี่ย ย่อมเป๋นตี้ฮักของคนหมู่มากนะ พระพุทธเจ้าจึงตรัสนะว่า ทะทะมาโน ปิโย โหติ นะ ทะทะมาโน ปิโย โหติ ผู้ให้ย่อมเป็นที่รักของผู้รับ คนฮับอะ ระลึกนึกถึงว่าได้มาจากคนนี้ ก็เฮาตุ๊กข์เฮายาก เฮาลำบาก เวลาเปิ้นมาจ้วยเหลือเฮา มาหื้อเฮา เฮาก็จะบ่ลืมเปิ้นนะ อย่างบ้านประสบภัยสมมุติเนาะ บ้านไฟไหม้อะ เปิ้นเอาครัวเอาหยังมาหื้อเฮา หื้อประจ๋ำนะ สม่ำเสมอ กับข้าวกับป๋า อย่างคนตี้เปิ้นเป๋นโรคโควิดนะ กักตั๋วอยู่อี้เนาะ หายละนะ ไปฮักษาโฮงยามาละ แต่ว่าต้องกักตั๋วอยู่ 14 วัน หรือว่าเป๋นอยู่เนี่ย กักตั๋วอยู่ เอาข้าวมาส่งหื้อเฮา ตึงวันตึงวันได้กิ๋นย้อนคนนี้ มันก็ระลึกนึกเถิง เป๋นตี้ฮักตี้หม เออ เป๋นบุญเป๋นคุณคนนี้ ระลึกนึกเถิงเปิ้นนะ อย่างนี้เป๋นต้นเนาะ ผู้ให้ย่อมเป็นที่รักของคนหมู่มาก แหมอันนึ่งคนหื้อก็คือ ย่อมผูกไมตรีไว้ได้ คนหื้อเนี่ยย่อมผูกไมตรีไว้ได้ ไปสร้างไมตรี สร้างความสัมพันธ์หื้อกับผู้คนทั้งหลาย ได้ฮู้จักมักคุ้นนะ ผ่ออย่างนั้นนักก๋านเมืองล่ะท่านผู้ฟัง ทำหื้อคนได้ฮู้จัก ย้อนหื้อเนี่ยเนาะ ไปหื้อนั้นหื้อนี่ งานศพกาเป๋นเจ้าภาพน้ำแข็ง แต่ก่อนมีแผวเต็นท์แผวถ้วย อะหยังตี้มันเป๋นอันจ๊อน กะละมังหยังเป๋นติดว่าเป๋นจื้อของ ส.ส. นั้น ส.ส. นี้นะ สมัยตี้กฎหมายมันยังบ่ออกมาเตื้ออี้นะ มันเป๋นอย่างนั้นโลดนะ ย่อมผูกไมตรีไว้นะ แต่ว่าบ่าเดี่ยวนี้บ่ได้แล้วนะ จะเอาไปติดเป๋นหั้นเป๋นนี่ เอาไปหื้อหั้นนั้นหื้อนี่ก็ลำบากละนะ เพราะว่ามีกฎหมายเข้ามา อันตี้หก เป๋นผู้มีเสน่ห์นะ คนหื้อนี่นะ ก็มีโยมคนนึ่งอะ เป๋นเสี่ย โอ้ เวลามากำนึ่งนี่เปิ้นแจกละแบงค์พัน แจกเป๋นปึก เป๋นปึก เป๋นปึก แจกจาวบ้านคนพัน คนพัน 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 ก็คนห้อมล้อม เป๋นคนมีเสน่ห์ หรือเฮาหื้อบ่ต้องนักอะ หื้อต๋ามอัตภาพต๋ามตี้เฮามี เฮาก็เป๋นคนมีเสน่ห์นะ เป๋นคนมีเสน่ห์ว่าเอามาหื้อมาตาน แหมอันนึ่งคือเป๋นตี้น่าคบหาของคนดี แล้วคนดีทั้งหลายก็หมายปองไปคบนะ เฮาก็จะอยู่ในวงวานของคนดีนะฮะ แหมอันนึ่งคือเข้าสังคมได้คล่องแคล่ว เวลาเปิ้นมีก๋านมีงานอะหยังสังคมใด เฮาก็ไปเข้าสังคมนั้นได้โดยง่ายนะ แหมอันนึ่งคือแกล้วกล้าอาจหาญในทุกชุมชน เฮาก็เป๋นคนตี้บ่ด้อยค่านะ เป๋นคนแกล้วกล้าอาจหาญในชุมชน บ่ว่าจะตานนักตานน้อย ตาน 20 บาท ตาน 100 ตานปัน ตานหมื่น ตานแสน ตานล้าน ทุกตานก็มีคุณค่าและมีความหมาย ทำหื้อเฮานั้นเป๋นคนตี้แกล้วกล้าอาจหาญในทุกชุมชนนะ แหมอันนึ่งคือมีจื้อเสียงเกียรติคุณดี คนล่ำลือนะ โอ้ ตานนั้นตานนี้นะ หื้อตานก็ล่ำลือนะฮะ สุดท้ายแม้ต๋ายไปแล้วก็ได้ไปเกิดในโลกสวรรค์นะ อันนี้คืออานิสงส์ของก๋านหื้อตาน ท่านผู้ฟัง มีอยู่ 11 ข้อนะฮะ ควรบำเพ็ญซึ่งทานคือการให้ ท่านว่าไว้สวยงามสามสถาน หนึ่งให้ของ สองธรรมะชนะมาร อภัยทานที่สามงามเหลือเกินนะ ก๋านหื้อตานก็มีอยู่สามอย่างนะ อันนี้ทวนท่านผู้ฟังเนาะ อันแรกคืออามิสทาน หื้อตานด้วยวัตถุสิ่งของ หรือว่าเงินทองเป๋นตาน ธรรมทานคือก๋านสอนหื้อธรรมะ เป๋นความฮู้นะ หื้อธรรมะเป๋นตาน อภัยทานคือก๋านหื้ออภัย ในสิ่งตี้คนอื่นทำบ่ดีกับเฮา บ่จองเวรหรือว่าพยาบาทกั๋นนะ แล้วก็อู้เถิงเรื่องของก๋านทำบุญหื้อได้บุญนัก ก็จะต้องมีองค์ประกอบสามอย่างเน่อนะ มีเรื่องของวัตถุบริสุทธิ์ ไทยธรรมหรือว่าสังฆทานเนี่ยเป๋นของบริสุทธิ์ ตี้จริงถ้าอู้เถิงเรื่องของวัตถุบริสุทธิ์เนี่ย มันก็ต้องอู้เถิงเรื่อง อันแรกคือเหมาะสมกับคนฮับ มันเหมาะสมกับคนฮับ อย่างจะตานผ้าไตรอะ ก็ต้องผ่อว่าเปิ้นใส่สีอะหยัง ใส่เบอร์อะหยังนะ ตี้จริงก็ถามก่อนก็ได้นะ เพราะว่ามันจะได้ถูกกับคนใจ๊ เกิบนะ จะตานเกิบ เปิ้นใจ๊เบอร์อะหยัง นะ อย่างนี้เป๋นต้น แต่ต้องหามาด้วยชอบ ประกอบด้วยเจตนาตี้ดี อันนี้เป๋นคุณสมบัติแรกของวัตถุตาน หรือว่าของตี้หาได้มาด้วยบริสุทธิ์ อันตี้สองคือเหมาะกับคนฮับนะ เหมาะกับคนฮับ คนฮับต้องก๋านใจ๊ ต้องก๋านได้ประโยชน์จากของตี้เฮาหื้อตาน อันนี้คือวัตถุบริสุทธิ์ อันตี้สองคือเจตนาบริสุทธิ์ มันก็มีสามเจตนา เจตนาก่อนหื้อนะ เจตนาขณะหื้อ แล้วก็เจตนาหลังจากตี้หื้อไปแล้ว ก่อนหื้อก็มีใจ๋เลื่อมใสศรัทธาเป๋นทุนเดิม เป๋นเก๊า เต๋มใจ๋ตี้จะทำบุญนั้น ขณะหื้อก็ตั้งใจ๋หื้อ หื้อด้วยความเบิกบานใจ๋ จื้นบานหวานใจ๋นะ หลังจากตี้หื้อไปแล้ว ป๊นจากมือเฮาไปแล้วก็แช่มชื่นเบิกบาน บ่นึกเสียดายตี้หื้อไปแล้วนะ และอันสุดท้ายคือบุคคลบริสุทธิ์ อย่างตี้ว่าเนี่ยเป๋นลำดับจั๊น หื้อแก่สัตว์เดรัจฉาน หื้อกับคนบ่มีศีลบ่มีธรรม หื้อแก่ตุ๊เจ้าพระสงฆ์รูปเดียว แล้วก็หื้อแก่พระสงฆ์สี่รูป แล้วก็หื้อแก่พระสงฆ์ผู้มีสังฆะสี่รูปขึ้นไป โดยมีพระพุทธเจ้าเป๋นประธาน อันนี้ได้อานิสงส์นัก มากที่สุดในบรรดาก๋านหื้อบุคคลทั้งหลายนะฮะ ได้อู้เถิงเรื่องของอานิสงส์ของก๋านหื้อตาน ว่ามีอยู่ 11 อย่าง อย่างแรกนะ เป๋นตี้มาของสมบัติทั้งหลาย อย่างตี้สองคือเป๋นตี้ตั้งแห่งโภคทรัพย์ทั้งปวง อย่างตี้สามเนี่ย คนหื้อย่อมได้ฮับความสุข อันตี้สี่คือ คนหื้อเนี่ยย่อมเป๋นตี้ฮักของคนหมู่มาก อันตี้ห้า คนหื้อย่อมผูกไมตรีไว้ได้ อันตี้หกเป๋นผู้มีเสน่ห์ อันตี้เจ็ด เป๋นตี้น่าคบหาของคนดี อันตี้แปด เข้าสังคมได้คล่องแคล่ว อันตี้เก้า แกล้วกล้าอาจหาญในทุกชุมชน อันตี้ 10 เนี่ย คือมีจื้อเสียงเกียรติคุณดี แล้วก็อันสุดท้าย แม้ต๋ายแล้วก็ไปเกิดในสวรรค์นะ อันนี้คือทานัญจะ คือก๋านบำเพ็ญทาน เป๋นมงคลข้อตี้ 15 นะ เอามาฝากท่านผู้ฟังในช่วงแรกของรายการ ในช่วงตี้สองของรายการเวลามีเยอะ ก็จะเอาเรื่องของธรรมจริยา คือก๋านประพฤติธรรม แล้วก็ญาตกานัญจะสังคโห นะ สงเคราะห์ญาติ นะ มาอู้มาเอยกั๋น ซึ่งเป๋นมงคลข้อตี้ 16 กับข้อตี้ 17 สองอย่างสองเรื่องนะฮะ วันนี้ได้สามเรื่องนะท่านผู้ฟังนะ เรื่องแรกก็คือเรื่องของทานัญจะ เดี๋ยวสักกำนึ่ง หลังจากตี้เฮาพักเฮายั้งกั๋นแล้ว ก็จะเอาเรื่องของธรรมจริยา คือก๋านประพฤติธรรม ซึ่งเป๋นมงคลข้อตี้ 16 แล้วก็มงคลข้อตี้ 17 คือญาตกานัญจะสังคโห คือก๋านสงเคราะห์ญาติ นะ ได้ประมาณสามมงคลวันนี้นะฮะ เป๋นมงคลชีวิตในวันอังคาร ซึ่งหมู่เฮาทั้งหลายได้มาปะมาปบกั๋นนะ ช่วงนี้เดี๋ยวท่านผู้ฟังก็พักยั้งกับครูบาอาจ๋ารย์นะ ได้สวดมนต์นะ ทำวัตรไปพร้อมกั๋นในช่วงเจ๊า หลังจากนั้นเฮาก็จะมาปะมาปบกั๋นแถมกำนึ่งนะ ในช่วงตี้สองของรายการ สวดมนต์ไหว้พระเจริญจิตภาวนานะ เข้าห้องน้ำห้องต้า ทำกิจภาระธุระส่วนตั๋วหื้อเสร็จเรียบร้อย หื้อสบายอกสบายใจ๋ หื้อจื้นอกเย็นใจ๋เรียบร้อยแล้ว ก็มาติดต๋ามรับฟังธรรมะ ซึ่งเป๋นมงคลชีวิตแหมสองข้อ นะ เจอกั๋นในช่วงตี้สองของรายการนะ อันต๋อนนี้ในช่วงนี้นะ อาตมาภาพก็ขอยุติไว้แต่เพียงเท่านี้นะ เดี๋ยวเฮามาปะมาปบกั๋นใน